너들 아파트 생활 중에 킹 받는 게 무엇이여? 엘리베이터 호출 터치 안 돼서 멍 때리고 시간이 가버린 거? 일도 아니여. 층간소음. 이게 진짜 개킹 받는 거요. 스트레스 와방방하게 몰려드니까 개킹 받는 거인데 이게 단순한 스트레스의 문제가 아니다 이 말이여. 수면 장애에다가 만성 피로, 심지어 우울증까지 유발하는 게 층간소음이다 이 말이여. 하물며 범죄도 있었어야 2017년 대전에서는 후덜덜한 살인사건에다가 2022년 경기도 흉기난동 사건, 층간소음 갈등의 끝은 어디 꼬정인지. 너들 혹시 30T 바닥, 60T 바닥의 차이 알고 있어? 한쪽은 소음과의 전쟁에 땀꾼의 땀방울이 솔찬히 맺히는 뒤 다른 쪽은 위에 이 양반들이 죽었을까봐 걱정하는 거요. 이웃간 배려가 겁나 중요해 보지만 건축법 개선도 층간소음 해결의 열쇠다 이 말이요. 층간소음은 말이요 해결되지 않으면 갈등은 계속 끝이 없는 거요. 인자 진지하게 생각해야 할 때요. 나 오래 살고 있기 말이요. 강한 놈이 오래 사는 게 아니고 층간소음에는 이편한 세상 범일 국제금융시티라 이 말이요. 051-934-7369